এর মাঝে ডায়মন্ড, ডায়মন্ড। জানি, বাহরি না। খুব সুন্দর একটা বক্স। দাম আছে গো। 1200। না, না, 1400। কয় কেজি করছে 1400, এক একটা না। ও, শোনা, মাইজি তো আমরা একটা ডিম আছে, ডিম আছে। আছে, আছে, আছে। এই ডিম লাগে না, প্লিজ, কিতা ডিম না? আইছে, উঠেছে, বিচার। এ কইছে ডিম আলা একটা আনছে আমার লাগি। ও গো। ও না, ফ্রেশ ডিম অনেক গ্রাম বাড়াইছে। বিদেশে ডিম লইয়া আনি আমরা মজা না। হ্যাঁ। খালি যে ইলিশ মাছের ডিম ওখান জানি, আর ইগু আর কি ইটা জানি না। বিদেশে ডিম একেবারে মজা নাই, রানলে শক্ত পাত্তর। হ্যাঁ। বিদেশে তো ফ্রিজিং ফ্রিজিং করে থাকে কতদিন। আর ও তো তুলে তুলে না। এটা রাখবো মশা কোনটা? লেবু। ইয়ো ফিট খালি গেল মনে। ইয়ো ফিট লাগলে কেমন আপা? না, ঠিক আছে। দেখুন কেন। ও, ফিট লাগলে না। ওখানে আর কি আছে? ওখানে ঠিক আছে। এখানে কাটি না। এটা সামনে মাছ কাটতে ইয়ে আনবেন। Piece, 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 piece. কত মাছ করে নিয়ে আসেন? ভালো হয় না। মাছ ভালো করে নিয়ে। তা কাটিয়ে দিন, সামনে দেখুন কি কাটতে। আর তোরা ছোট জন, বেশি বড়, ও দিলাম। খানা বলে নিলাম আমি। আমি খাবো কা। ও, তারা মাঝে দিয়া খুলে ফেলে ফেলে না। না, ও রুম আছে, সামনে। ও রুম না। ও সামনে, আমরা তো সামনে সামনে রুম আছে। আচ্ছা। ভাই, না, কল দিছে। 100 টাকা বলছে তো, নয়া হাটা। লাগি, বুঝতে পারি না, আর দাঁড়া লাগি, কিতা হইলো? ওই দাও, হাটার লগে লাগাইয়া, ওই দেখেন। ওই। ওই নিচ্ছি। তুমি তাও খাইছো? আইসো তো, ইয়ে হাতে, ওগুলো আলাদা হলো কি? ওই দেখছো নি? ওই দেখো, সুন্দর লাগে মাছ। আমি তো আবার মনে হয় লাঞ্চ মনে হয় খাবো। দেখছো নি, মাছ কাটার মাঝে সুন্দর কতখান। আমার ভিডিও চিনি না দেখতে, আমার মনে ভিডিও চিনি। আমার ভিডিও আছে জীবনে বললাম, না, বেটি কোথাও চিনি না। এটি লাইভে গেছে, হয়ে গেছে। না, হালকা থাকতো না। ওই দেখো, খান্না খা কাটুন। ওই দেখছেন, ও লই লই ইলিশ মাছ কাটুন। আমি তো বই দিলাম নে, ইটা দায় আর স্টুলে শেপ নাই, না, ইটা আমার লাগে না, আমি আমার উপরে ফেলাইলাম। ওই দেখো, ইজি কতখান কাটুইছে। ওই দেখছেন, ও লই তো ইলিশ মাছ কাটা। ওকে, কাটবো। তো আমরা গিয়া দিলাম না সবকু। খালি ফটো তুলিস। কানগুন কাটা দেখাইতাম আমার কিন্তু। তুমি কইবায় বাদে। তো মারতে দিও। এমনি মারতে, মাথা তো টাইম লাগে, ভালো লাগে না। গেল হবে। গুন ফিচ্ছি গুন বে, মোটা মোটা গুন গুলি কোথা আছে? কিছু না। ওই দেখো, এগুন মাছ বেশ কম করে দিছে, দেখছো না? মোটা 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 মাছর গজ দিও, গজ বাড়িল না সুন্দর হইয়া। মানে ওগুন বেশি ছোট হয়ে গেছে। না, বেশি বড় ওগুন ও লাগিয়া কাটতে আছে। ও আচ্ছা, ওই, ওই। ওই দেখছো নি, ওই দেখো। দুই পিস পাপড় বাড়িল। সুন্দর বাড়িল নে, বুঝ না। মনে মনে প্রকাশ্য কইতা। তা আমার আম্মা মনে মনে কইতা। ও তো আগে ওর লগে প্রকাশ করে দিতে আসলা, আসলে আমি ভুলটা করলাম না। ও,